สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามเช้าพี่น้อง มื้อนี้วันที่ 25 เนาะ เป็นมื้อบุญบ้านเนาะ มื้อสุดท้ายพี่น้องเนาะ ฮับแขกมื้อนี้พี่น้องเนาะ ญาติพี่น้องหมู่คู่มา อ้ายน้องมากินข้าวปุ้นเด้อเนาะ มื้อนี้เป็นมื้อสุดท้ายพี่น้อง มื้อแลงมีวงดนตรีเนาะ มื้อคืนนี่จบไปแล้วหมอลำเรื่องเนาะ อีแม่ก็หากะมาว่างั้น เที่ยงคืนเนาะ มื้อคืนนี่เพิ่นไปเต้นหมอลำเรื่องเที่ยงคืนพี่น้อง บอยไปรับ เพิ่นย่างมาพร้อมกับเจ๊เจี๊ยบ เจ๊สีเนาะ ไปรับเพิ่นหว่างตอนเที่ยงคืนหน่อยๆ นี่แหละเพิ่น เสียงเพลงเติมต่ำเติมต่ำอยู่พี่น้องเนาะ บ้านเฮากำลังเริ่มม่วนมื้อนี้ ส่วนสลอยเพิ่นกำลังล้าง ทำความสะอาด หดน้ำแล้วก็มาโลดเป็ดแล้วก็ได้ บุญหลาด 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 มาหยังเดี๋ยวนี้ โอ้ สลอยเพิ่นล้างทำความสะอาดหน้าบ้าน ไปแม่ สบายดี พร้อมแล้วบ่เจ๊ พร้อมแล้วบ่ ว่าสิล้างหน้าบ้าน เช็ดตู้ไว้เทื่อมีคนมาพี่น้อง เพราะว่าประเพณีทางบ้านเฮาน่ะสิเป็นจั่งซี้ เวลาบุญบ้านเขาเจ้าก็สิกินข้าวปุ้นจั่งซี้ ปีหนึ่ง ปีละเทื่อ บางทีญาติพี่น้องเฮาบ่ได้บอก แต่ว่าฮอดยามบุญเขาเจ้าก็มา แม่น มาเยี่ยม ถือว่าเป็นมื้อมาเยี่ยมมายามกันหั่นล่ะพี่น้อง แม่เขาก็บ่ได้กินบ่ได้หยังธรรมดา แต่ว่าซื้อเบียร์ลังหนึ่งเนาะ เทื่อคนมาแล้วเทื่อ พอได้ฮับแขก ลังหนึ่งลังเดียว ล้างหน้าบ้านพี่น้อง มันขี้ฝุ่น เป็ดก็มาขี้ใส่ ล้างเสร็จแล้วสิกวาดออกเลยพี่น้อง เมื่อกี้สุดท้ายเราไปซักยามื้อนี้พี่น้อง หมอนัดที่ 25 เนาะ ซักวัคซีนนะ แต่ว่าอีดอนมันยังบ่เซาเป็นหวัด เขาก็เลยบ่อยากพาไป ยังตื่มนะ เขาบ่ฉีดให้เขา คันลูกบ่สบายนะ พาไปฉีดเขาก็ถามว่าเป็นไข้เป็นหวัดเป็นไอมา บอกลูกบ่สบายนะ เขาบ่ฉีด บุญบ้านสลอยพี่น้อง มากินข้าวปุ้นเด้อ ปีละเทื่อ ฝั่งไทย ถ้าอยากม่วนอยากยาวออกไปหามาลา อำลาก็เพราะว่าอยู่แจ้งหมอลำเรื่อง เราบ่ได้กินเหล้ากินเบียร์ดอก นั่งฟังหมอลำนำผู้เฒ่าเนาะ แม่นบ่ รถแต่เที่ยววุ่นวันวุ่นวันอยู่พี่น้อง เมื่อคืนนี่รถหลายหลายเนาะ คนมาเบิ่งหมอลำหลายเด้เมื่อคืน โอ้ รถแก่ดิน 10 ล้อก็เที่ยวบ่หยุดบ่หย่อนพี่น้องเอ้ย ขี้ฝุ่น อยากให้เว้า กลางคืนก็ตี 4 ตี 5 ก็เห็นแล่นแล้วพี่น้อง โพดโพเนาะ แล่นทุกเวลา ลูกสาวลอยเพิ่นก็อยากเล่นน้ำ เป็ดก็ฮ้อน พามาเบิ่งหมากมี่พี่น้อง อุ้ย มันสุกแล้ว มันสุกแล้วพี่น้อง มันจะสิบวมเลย เฮ้ย หมากมี่เฮามันสิบวมเลย เฮ้ย หมากมี่เฮามันสิบวบแล้วนี่ โอ้ ไก่นะ คันแม่นบ่เห็นนี่พี่น้องเอ้ย มัวแต่หน้าเขาเหยียบ ปิดเอาหมากมี่พี่น้อง มันคันเต็มอยู่ คัน คันหลายเนาะ เดี๋ยวสิปิดเอาบักหมี่ก่อนพี่น้อง สุกคักสุกแน่พี่น้อง จนสิบวบ จนได้กลิ่นหอมแหม ในต้นเหลือสองหมากสุดท้ายเนาะ หมากส่ำๆ กันนี่แหละพี่น้อง หมากใหญ่เฮาปิดไปกินแล้วเนาะ เหลือแต่หมากน้อย หมากปลายมัน สาวลอยกวาดเรียบร้อยแล้วพี่น้องเนาะ เผื่อแขกคนมาเนาะ เผื่อแขกมา หมู่คู่มา ใครบ่ได้บอกผู้ใด หากบ่ได้บอกผู้ใด มีแต่อัน ให้แม่เนาะ แม่เบาเล่ แม่เบาเล่ว่าสิมา อ้าว เพิ่นว่าอยากมาเบิ่งบุญบั้งไฟ เพิ่นว่า ก็เลยว่าเซ็ตโต๊ะเซ็ตตั่งอันนั้นนี่ถ่าเนาะพี่น้อง เพื่อเขาเจ้ามาแวะ แวะกินข้าวกินน้ำแล้วก็จั่งลงไปเบิ่งบั้งไฟแสนเนาะ บั้งไฟล้านบั้งนี้ อันนั้นเอาไปจุดปิดท้าย บั้งไฟล้านน่ะ จุดปิดท้าย ป้าหน้าร้อยให้ เดี๋ยวจะงานเรากับมึงแหละ เรากับมึงทางไป ผมก็เลยได้มาเฮ็ดเวียกนี่ พู้น สวยจังเว้ยเพิ่นสิได้ อลิสอยู่นำป้าเพิ่น เพิ่นอยู่นำแม่เฒ่า อยู่ป้าสาวลอย ไป เฮ้ย เจ้าอยู่กับไผ ฮะ คือใส่สีแจ่มแท้บัดนี้ บ่ เฮ้ย สาวแจ่ม สบายดีลูก เออ สวัสดีค่ะ เออ สวัสดีจ้า เร็ว เอามือขึ้นมา จุ สวัสดีจ้า สวัสดีจ้า เร็ว สวัสดีจ้า สวัสดีจ้า เออ น่ะ เจ้าอยู่กับไผ อยู่กับเฒ่าจ้ะ เฒ่าอาบน้ำให้เนาะ เฒ่าอาบน้ำให้ เพิ่นเป็นหวัดพี่น้อง จะน้อยนอน ขี้มูกไหล เนาะ จะน้อยนอนเนาะลูกเนาะ เป็นหวัดน้ำมูกไหล ให้เขาเฮ็ดเวียก เจ้าก็นอน คนบ่มีเวียกเนาะ คนไปมีเวียกก็นอนเนาะ กินแล้วก็นอนนั่นเนาะ แม่นี่ กินแล้วก็นอน คนช่วยเนาะลูกเนาะ เฮ้ย นะ คนอยากลุก ไปอยู่บ่ ลงบุญไปบ่ ไปอยู่บ่ ไปอยู่ อ่ะ ยิ้ม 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 เร็ว ยิ้ม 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 เออ พาเพิ่นนอนอยู่นี่พี่น้อง เมื่อคืนนี่ นอนอยู่เฮือนกลางนี่ บ่ได้เข้านอนห้อง บ่อยากเปิดแอร์ เพิ่นเป็นหวัด หายใจบ่ออก ตันดังกึกๆ อยู่ ขี้มูกก็ไหล แล้วก็สินอนได้ง่ายนะจ๊ะ เพราะว่านอนสบาย เอาอันสลิงอันดูดน้ำมูกออกให้ จั่งว่าไคแหน่ น่ะ นอนบ่เฮิงดอกอันนี้ แป๊บเดียว เฮ้ย เฮ้ย แม่เฒ่าเพิ่นอาบน้ำให้พี่น้อง อาบน้ำ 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 เฮ้ย อาบน้ำ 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 ฮะ อาบน้ำ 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 โอ้ย สุดสีเพิ่นกะ สีหวานแวว สีเหลื่อมนั่นนี่ เล่นสงกรานต์ดอกเนาะลูก วิดแล้วจ้ะเนาะ ฮะ สงกรานต์วิดแล้ว บุญบ้านคือใส่ส่งเสื้อแจ่มแท้ ย่านบ่เด่นบ่ หึ สาวสวยบ้านนาหัวคำ สาวสวยบ้านนาหัวคำ สาวสวย ยิ้มไปเปื่อย สาวสวยบ้านนาหัวคำ สาวอิหยัง สาวอาลิส ไป ไป ไปเล่นเช้า เล่นเช้าอาลิส ไปเล่นเรื่องเช้า เล่นเช้าอาลิส โน่น เฮ้ย นี่ นี่จะส่งเขาไปยัง กินหลายๆ ใหญ่ไว แต่อยากเล่นหลายกว่า จับ เอา จูงใจนุ่มก็เป็น จับดูดเองโลด จุจุ จูงจะตัวตัว จับกินเองเด้อ ฮอด 5 เดือนแล้วจับกินเองเด้อ ส่งกินเองโลด ยินบ่ เฮ็ดหยังอลิส เขาสิไปหาไถนาดำนาเด้อบาด เฮ็ดหยังอลิส ส่งนมกินก่อนว่ะ เดือน 6 เดือน 7 นี่เขาสิดำนาเด้นี่ เขาสิตกกล้าดำนาเด้นี่ ส่งนมกินเองเด้อลูก ขี้งัวก็บักหลายเลยเดี๋ยว กินนม เดี๋ยวสิพาเขาไปเบิ่งอันนะ น้ำข้าวปุ้นเนาะพี่น้อง เขาไปเบิ่งข้าวปุ้นเนาะ ไป ไปเบิ่งข้าวปุ้นพี่น้อง สาวลอยไปเฮ็ดน้ำข้าวปุ้นหน่อย มาเบิ่งน้ำข้าวปุ้นพี่น้อง นี่ น้ำข้าวปุ้นสูตรสาวลอยพี่น้อง นี่เป็นตาแซ่บบ่พี่น้อง สาวลอยเพิ่นเฮ็ด นี่ ไก่เน้นๆ เนาะ สองตัว หม้อนี่นะ ไก่สองโตเลยพู้น ตีนไก่ก็เน้นๆ พี่น้อง เนาะ ข้นๆ เลย นี่ น้ำข้าวปุ้น ฝีมือสาวลอยเนาะ แซ่บแน่นอนพี่น้อง ดูสี เฮ็ดไว้พี่น้อง ตอนแรกว่าสิบ่ได้เฮ็ดแล้ว ยากลูกเนาะ และคิดไปคิดมา เออ ว่าเฮ็ดพอได้กิน บ่ได้เฮ็ดหลายเนาะ เฮ็ดพอได้กินพี่น้อง เผื่อแขกคนมาจั่งซี้นะ ซี้นก็เอา 1,000 พี่น้อง บอยซื้อซี้น 1,000 เนาะ ซื้อเนื้อมื้อนะ 1,000 แล้วก็เฮ็ดน้ำข้าวปุ้น ข้าวปุ้นก็ 6 โลเนาะ 6 โลก็ส่ำสิกินแล้วพี่น้อง เพราะว่าย้านบ่มีคนมาหั้นนะ ข้าวปุ้น 6 โล น้ำหม้อหนึ่งเนาะ น้ำหลายพี่น้องเนาะ เฮ็ดน้ำหลายเติบเด้ สาวลอยเพิ่นเฮ็ดสองหม้อ อันนี้นะไว้ให้แขกพี่น้อง หม้อนี้นะ หม้อที่สองน่ะ กินเอง หม้อน้อยหนึ่งนะ แบ่งไว้ อันนี้ไว้ให้แขกนำ กินนำเนาะ เผื่อแขกมา มาเด้อพี่น้อง กินนั่นบุญบ้านเนาะ มากินข้าวปุ้นเด้อเนาะ กินข้าวปุ้นกินซี้น ได้มักอันใดก็จัดเลยเนาะ ปีหนึ่งมีเทื่อหนึ่งพี่น้อง บุญบั้งไฟครั้งแรกของปีเลยที่จัดอันงานบุญบั้งไฟเนาะ บ่เคยมี ปีนี้เป็นปีแรกเนาะ ปี 2025 น้ำลายแตกเลยพี่น้องเนาะ โอเคเนาะพี่น้อง คลิปนี้ก็สิได้จบไปส่ำนี้เด้อเนาะ ไปแล้ว สบายดี ฝากเป็นกำลังใจให้เด้อพี่น้องเนาะ อัดไว้ ถ้าแขกมาบัดนี้ ถ้าเบิ่งว่าผู้ใดสิมาแหน่พี่น้อง